ปฏิบัติเพื่อที่จะดูจิตใจตัวเองตามความเป็นจริง ว่าพวกเฮามีการใช้ชีวิตแบบลุ่มหลง ใช้ชีวิตแบบมีสติอยู่บ่ ใช้ชีวิตหรือคิดพูดทำตามความเป็นจริงหรือไม่ ถ้าบ่มาฟังบ่รู้เรื่องเด้ แนวมื้อนี้ เพิ่นสิเปรียบเทียบแยกแยะให้ฟัง เรียกว่าปฏิบัติธรรม ธรรมคือความจริงของทุกชีวิต ธรรมคือความจริงของชีวิตเจ้าของเอง ความจริงที่คิด ความจริงที่พูด ความจริงที่ทำ ความจริงที่ว่าพูดอย่างนี้ คิดอย่างนี้ ทำอย่างนี้ เป็นอกุศล น้อมจิตเข้าไปสู่นรก เปรต เดรัจฉาน ความจริงที่ทำบุญหรือเป็นกุศล การรักษาศีลให้ทาน สวดมนต์ภาวนา น้อมจิตไปสู่เป็นกุศลไปสุคติ มีสวรรค์และมนุษย์เป็นต้น ตลอดจนถึงที่สุดคือพระนิพพาน ถ้าเฮาบ่มาปฏิวัติใจเจ้าของเอง ขัดใจขืนใจตัวเอง เฮาสิบ่รู้เลย คำว่าปฏิบัติธรรมคือหยัง คำว่ากรรมจั่งซี้ก็บ่รู้ คิดแต่ว่าผู้อื่นดลบันดาลเด้ โอ้ย จักเวรกรรมอิหยังของกูดอก นี่ บ่เคยคิดได้ว่ากรรมคือการกระทำแห่งตนเอง คิดแต่ว่าผู้อื่นเฮ็ดให้ คิดแต่ว่าผู้นั้นเฮ็ดจั่งซั้นจั่งซี้ บ่หาตั้งแต่เว้าเรื่องอันเทวดาอินทร์พรหมมาดลบันดาล เวลาอกหักผิดหวังมา เป็นนำอีนั่นแหละ เป็นนำบักนั่นแหละ เดี๋ยวเด้ นั่นแหละ มันสิโยนความผิดออกนอกปึ๊ด เลยบ่ได้รู้ความจริงของตนนี่แหละ คำว่าธรรมคือความจริง คือตัวเองใช้ชีวิตอยู่นี่ ใช้แบบหลงหรือใช้แบบถูกต้อง ใช้แบบมิจฉาทิฏฐิ หรือใช้แบบสัมมาทิฏฐิเนี่ย คนฟังธรรมจั่งสิเข้าใจได้ดอก อันนี้ คำว่าใช้ชีวิตแบบสัมมาทิฏฐิเป็นแบบใด นั่นแหละ ใช้แบบอกุศลกับใช้แบบกุศล เอา เนี่ย เว้าเบิดทุกศัพท์ ใช้ชีวิตโดยเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เพื่อที่จะนำมาเลี้ยง หล่อเลี้ยงตัณหาและอุปาทานของตน หล่อเลี้ยงอารมณ์ของตน เพื่อให้ตนได้ยิ่งใหญ่ มียศถา มีบรรดาศักดิ์ มีความร่ำความรวย ก็ข่มเหงผู้อื่นได้ ใช้แบบนี้เรียกว่าใช้แบบมิจฉา ใช้แบบสัมมาก็อย่างหนึ่ง ไม่เป็นไปเพื่อทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ไม่เป็นไปเพื่อทำให้ผู้อื่นเดือดร้อน นี่ใช้แบบสัมมา หรือใช้แบบกุศล ใช้ชีวิตแบบกุศล โดยการคิด การพูด และการทำ ถ้าบ่เอาแต่พื้นฐานบ่รู้เรื่องหยังดอก อย่าเพิ่งเว้าหลายอันเรื่องนั้นนั่น เป็นธรรมดา เราก็ต้องอธิบายให้ฟัง เริ่มจากพื้นฐาน หรือขั้นต่ำ จั่งเป็นขั้นกลาง จั่งเป็นขั้นละเอียดได้ ไปตามระดับจิต ภูมิจิต ภูมิธรรมของไผของมัน ถ้าเฮาเลยภูมินั้นมาแล้ว โสตายใส่กับพระนิพพานแล้วก็จั่งฟังอีกแบบหนึ่งเอาจ้ะ แต่ส่วนมากมันอยู่ใต้ดินนะเนาะ มากเสียกว่า มีใต้ดินนั่นแหละหลายกว่า ดุจดังว่าดินใน พระพุทธเจ้าเพิ่นเอาเล็บมือนิ้วก้อยนั่นเด้ ตักดินขึ้นมาน้อยๆ เพิ่นว่าอานนท์นี่ ระหว่างเม็ดดินในปลายนิ้วแห่งเราตถาคต กับดินเบิดโลกนี่ อะไรมากกว่ากัน เพิ่นก็ว่าเม็ดดินที่ปลายก้อยตัวมันหน่อยๆ นึง โลกตัวมันหลายกว่า นั่นแหละ เพิ่นว่า สัตว์ทั้งหลาย หมายถึงทั้งคนทั้งสัตว์เดรัจฉานนั่นแหละ ที่คำว่าสัตว์ทั้งหลาย คน สัตว์เดรัจฉาน ตลอดทั้งเทวดา เนี่ย หลังจากตายแล้วส่วนมากลงไปสู่อบายภูมิ ส่วนผู้ที่จะไปสวรรค์นิพพานมีเท่านี้ แม่นความเพิ่นเด้ คิดความจริงใส่เจ้าของเด้อ ไผก็ดี เอาความจริง จริงจั่งใด จริงว่า แต่ละมื้อแต่ละเว็น คิดซังผู้นั้น ฮักผู้นี้ อยากได้นั่น อยากได้นี่ อยากเป็นอันนั้น อยากเป็นอันนี้ นี่คือให้ทุกคนเอาไปคิดใส่ตัวเองแหม เรียกว่าความจริง ธรรมคือความจริง ความจริงของตนเองนั่นแหละ มื้อนี้เว้าพื้นไผแน่ มื้อนี้ไปลักของไผแน่ มื้อนี้ฆ่าไผแน่ บ่ได้ฆ่าคนก็ฆ่าสัตว์นั่นแหละ เข้าใจบ่ล่ะ ฆ่าเพื่อหยัง เพื่อเลี้ยงชีพไปวันๆ บ่ หรือเพื่อขายมั่ง หรือเอามากักขังไว้ขายมั่ง หรือล่อลวงอิหยังมั่ง เยอะแยะเด้ นี่คือให้คิดน้อมเข้ามาหาตัวเอง ให้สำรวจตนเอง